హరే కృష్ణ. భగవద్గీత తృతీయోధ్యాయ కర్మయోగ శ్లోకం 17. యస్త్వాత్మరతిరేవ స్యాదాత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టస్తస్య కార్యం న విద్యతే. యస్త్వాత్మ, ఇక్కడ సా తా రెండు సైలెంట్ అయ్యి వాక్ ఆకారం పలుకుతుంది. ఇక్కడ తా కూడా సైలెంట్ అవుతుంది. యస్త్వాత్మ, యస్త్ వాత్ మ, యస్త్వాత్మ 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 రతిరేవస్య రతిరేవస్య యస్త్వాత్మ రతిరేవస్య యస్త్వాత్మ రతిరేవస్య దాత్మ దాత్మ తా సైలెంటే మా పలుకుతుంది. దాత్మ తృప్తశ్చ తృప్తశ్చ పా సా రెండు సైలెంట్ అవుతాయి. తృప్తశ్చ ఇక్కడ రాసాను చూడండి. తృప్తశ్చ తృప్తశ్చ దాత్మ తృప్తశ్చ మానవః మానవః దాత్మ తృప్తశ్చ మానవః దాత్మ తృప్తశ్చ మానవః ఆత్మన్యేవ, ఇక్కడ తా ఇక్కడ నా రెండు సైలెంట్ అవుతాయి. ఆత్ మన్ ఏవ ఆత్మన్యేవ ఆత్మన్యేవ చ సంతుష్ట, ఇక్కడ సా సైలెంట్ టా పలుకుతుంది. సంతుష్ట ఆత్మన్యేవ చ సంతుష్ట ఆత్మన్యేవ చ సంతుష్ట స్తస్య స్తస్య ఈసా ఈసా కూడా సైలెంట్ వస్తాయి. స్తస్య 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 కార్యం, ఇక్కడ రా సైలెంట్ అవుతుంది. కార్యం నా విద్యతే, ఇక్కడ దా సైలెంట్ అవుతుంది. విద్యతే స్తస్య కార్యం న విద్యతే స్తస్య కార్యం న విద్యతే స్తస్య కార్యం న విద్యతే యస్త్వాత్మరతిరేవ స్యాదాత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టస్తస్య కార్యం న విద్యతే. హరే కృష్ణ.